สวัสดีครับพี่น้อง สวัสดีวันหยุดเนาะครับ สวัสดีวันสงกรานต์นะครับ วันที่ 14 เดือนเมษายน พ.ศ. 2568 เนาะครับผม มื้อนี้เฮากลับมาเว้าจาภาษาชาวบ้านนะครับ อานนท์เมืองโขง มื้อนี้อานนท์เมืองโขงจะมายกตัวอย่างคำว่าแม่เนาะครับเนาะ คำว่าแม่นี่สำคัญที่สุดสำหรับลูกทุกๆ คนนะครับ บ่ว่าสิเป็นผมอานนท์เมืองโขง หรือว่าทุกๆ คนเนาะครับ ที่เกิดมาบนโลกใบนี้เนาะ ก็ยกให้วันนี้วันที่ 14 เดือนเมษายน พ.ศ. 2568 เป็นวันสำคัญวันแม่เนาะครับ วันแม่สำหรับลูกทุกๆ คนเนาะครับ วันที่เฮาจะรดน้ำดำหัวในช่วงที่เพิ่นมีชีวิตอยู่เนาะครับ ลูกหลานทุกๆ คน ชีวิตคือสิ่งสำคัญ เฮาเกิดมาซั่วเฮาสิเห็นผัวเห็นเมีย เห็นพี่น้องป้องปาย ซั่วสิเห็นเครือญาติ ซั่วสิเห็นแฟน ซั่วสิเห็นทุกๆ คนเนี่ย เฮาต้องผ่านแม่มาก่อน แม่ต้องเจ็บปวดทรมาน ซั่วสิเฮ็ดให้เฮาเกิดมาเป็นคนได้ เพราะฉะนั้นอย่าลืมให้ความสำคัญกับพ่อแม่นำครับ อย่าไปหลงกิเลสตัณหา อย่าไปหลงความรื่นเริง อย่าไปหลงกับทรัพย์สินสมบัติ อย่าไปหลงกับไฟราคะของเฮามากเกินไปนะครับ เพราะฉะนั้นให้ความสำคัญกับพ่อแม่นะครับ ให้ความสำคัญกับพ่อแม่เป็นที่หนึ่งนะครับ รดน้ำดำหัวขอพรจากพ่อแม่นี่สำคัญที่สุดแล้วนะครับ คนที่ให้ชีวิตเฮามานี่ อุ้มท้องเฮาตั้ง 9 เดือน ซั่วเฮาสิออกมาเป็นคนได้เนาะครับ เพราะฉะนั้นก็ให้ความสำคัญกับเพิ่นนะครับ ให้ความดูแลเพิ่น เอาอกเอาใจ ในเทศกาล ในวันทุกๆ วันก็ได้นะครับ บ่ว่าจะเป็นวันเทศกาล หรือว่าสงกรานต์ หรือว่าปีใหม่ หรือวันอะไรก็แล้วแต่ เพราะฉะนั้นอย่ามองข้ามพ่อแม่เด้อครับ ตอนที่มีชีวิตอยู่เด้อ ถ้าเกิดเพิ่นเสียไปแล้ว ถ้าเกิดเพิ่นจากเฮาไปแล้วนี่ เฮาบ่มีทางเลยพี่น้อง ที่จะดึงเวลามันกลับคืนมาได้ ตอนเวลาที่มีอยู่นี่ก็ดูแลให้ดีนะครับ เหมือนอานนท์เมืองโขงนี่เนาะครับเนาะ เมื่อท่านจากไปแล้ว เฮาก็ได้ระลึกนึกถึงนะครับ ระลึกนึกถึงคุณงามความดีที่เพิ่นทำ ที่เพิ่นบอก เพิ่นสอนเฮา เฮาก็เอามาใช้ในชีวิตประจำวัน เฮ็ดให้เพิ่นบ่เสียความรู้สึก เฮ็ดให้เพิ่นมีความสุขนะครับ ในปัจจุบันนี้ หรือว่าในโลกหน้าภพหน้าก็ว่าไปเนาะครับเนาะ เพราะฉะนั้นก็ฝากน้องๆ นุ่งๆ ลูกๆ หลานๆ ทุกๆ คนให้ความสำคัญกับแม่เนาะครับ อย่าไปมองเห็นกิเลสตัณหา อย่าไปมองเห็นหนุ่มสาว อย่าไปมองเห็นความเที่ยวความเพลินเป็นส่วนมากเนาะครับ มองเห็นพ่อเห็นแม่มั่งเนาะครับ ซั่วเฮาสิได้เกิดมา เพราะฉะนั้นก็ดูแลเพิ่นให้ดีที่สุดนะครับ ลูกหลานเด้อ อานนท์เมืองโขงก็ฝากคลิปนี้ กดไลค์ กดแชร์ กดติดตามอานนท์เมืองโขงนะครับ เดี๋ยวจะเฮ็ดคลิปให้พี่น้องได้ชมต่อไป หวัดดีครับ